ษาในปุญญาปารมีธรรม พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกษุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้จายญิง เมินมาละบ่ได้ปะกั๋น สาเหตุเพราะว่าภารกิจตี้จะต้องปฏิบัติมีนักมีหลาย กอบกับตางสถานีได้ขอคืนเวลาเปื้อไปใจ๊กับกิจกรรมในงานของคณะสงฆ์อันจะมีขึ้นในจังหวัดบางครั้ง ต่างจังหวัดเป๋นบางเตื้อ ก็จึงทำหื้อเมินมาละบ่ได้ปะกั๋น วันนี้ปะกั๋นปี๋ใหม่ ก่ำลังเข้าวันตี้ 5 บ่ล่องก้องแก้งอะหยัง ปอวันตี้ 5 ละต๋า ปี๋ใหม่ เท่าว่าวันซืนนี่ปี๋ใหม่ วันนี้วันตี้ 5 ละ ปะกั๋นวันนี้วันศุกร์ตี้ 5 มกราคม 2567 ก็สวัสดีปี๋ใหม่จุ๊ผู้นายคนเน่อ ปี๋นี้ วันนี้เฮาปะกั๋นแฮม 9 ค่ำ เดือน 3 เหนือ ปอเดือน 3 เหนือแฮม 9 ค่ำละ กำเดียวก็เดือน 4 เป็ง ก็ได้พยายามตี้จะค้นคว้าเอาพระธรรมเตสนามาเตสน์ เป๋นทำนองร้อยแก้วหื้อต้านตังหลายได้ยินได้ฟัง เปื้อบ่หื้อเสียอรรถรสในก๋านฟังพระธรรมเตสนาปื๊นเมือง ปื๊นเมือง ก็จะได้นำเอาสารธรรมกำสอนอันตี้ปัณฑิตะนักปราชญ์เจ้าตังหลายได้กิตนาก๊อนไก๊ เอาไว้ในใบลานพ่อง เอาไว้ในสถานตี้ต่างๆ พ่อง เปิ้นก็ได้พยายามเซาะหา แต่ว่าก็นั่งกึ๊ดว่าวันพูกจะเอาหยังมาอู้กับปี้น้องศรัทธา เอาหยังจะมาเตสน์เตสนา ก็ไปปะใส่ธรรมผูกนึ่ง อันจื้อว่ามหามูลนิพพานสูตร มันเป๋นฉบับใบลานของวัดสูงเม่น อันมีคุณโยมสมหวัง พ่วงบางโพ ผู้ตรวจราชการจังหวัดแป้ วัฒนธรรมจังหวัดแป้ ผู้อำนวยการสำนักงานพุทธศาสนาจังหวัดแป้ แล้วก็หัวหน้าสำนักงานจังหวัดแป้ ก็ไปปรึกษาหารือหลวงปู่พระครูปัญญาสารนิวิทย์ เจ้าอาวาสวัดสูงเม่น แล้วก็หลวงป้อพระครูวิบูลย์ สรพันธ์ ด็อกเตอร์ ผู้อำนวยการสถาบันอนุรักษ์คัมภีร์ใบลานวัดสูงเม่น ปากั๋นแป๋เป๋นภาษาไทย มันเป๋นตั๋วเมือง โดยได้ฮับความเอื้อเฟื้อจากต้านพระมหาสิทธิชัย ชัยสิทธิ เปรียญธรรม 9 ประโยค ด็อกเตอร์ ผู้อำนวยการสำนักวิชาการมหาวิทยาลัยมหาจุฬาลงกรณ์วิทยาเขตแป้ ท่านตี้สี่ก็มีคุณประสิทธิ์ ขอบรูป เป๋นตี้ปรึกษาสถาบันอนุรักษ์คัมภีร์ ได้ปากั๋นปริวรรตอันตี้เป๋นภาษาไทย ต้านพระมหาสิทธิชัยก็ผู้ตรวจทานภาษาบาลี แล้วก็คุณวันเพ็ญ แก้วกัน รองประธานกรรมการวัดสูงเม่น และคุณถาปณี ฉลอม เป๋นผู้ตรวจทานอักษรไทยแถมรอบนึ่ง หันว่าพระธรรมเตสนาผูกเนี้ย เปิ้นเขียนใส่ใบลานเมื่อจุลศักราชได้ 1,126 ตั๋ว ถ้ามาคิดเทียบก็ตรงกับพุทธศักราช 2307 บัดนี้ 2567 260 ปี๋เต๋มตี้เปิ้นเขียนพระธรรมเตสนาผูกนี้ขึ้นมา บ่ต้องเจื้อว่าละ แล้วก็บ่ต้องคาดว่า เฮาต้านตังหลายตี้ก่ำลังฟังเนี่ย ยังบ่เกิดอะ 260 ปี๋แต่แล้ว เป๋นมาหยังใผก็บ่ฮู้ได้ ก็จะพยายามเอาพระธรรมเตสนาผูกเนี้ย มันเป๋นฉบับของเมืองแป้ มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็ยาวปอสมควรเน่อ จะสุดบ่สุด จะจบบ่จบ ถ้าบ่จบก็เอาไปต่อศุกร์หน้า หื้อต้านตังหลายได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา อันจื้อว่ามหามูลนิพพานสูตร ฉบับวัดสูงเม่นเมืองแป้ ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เย ยัง ปะรัง วะรัง เยยะ เสนัง เจยะ สุขาวะหัง สัพพะพุทธา ปูชันติ ธัมมามุตตะมันติ อิตัง กัปปิลาวัตถุ อุปะนิสสายะ นิโครธาราเม วิหะรันโต อุโภ ละภะกะเถสี สัตถาสัพพัญญู พระพุทธเจ้าสมัยยะกาลเมื่อพระองค์ต้านยังไปเข้าสู่นิพพาน ยังสถิตสำราญในนิโครธาอาราม พระผู้มีพระภาคเจ้าก็ปรารภเซิ่งเศรษฐีตังสองผัวเมีย อันตี้ต๋ายไปเป๋นเปรตอยู่ในป่าจ๊า หื้อเป๋นเหตุแล้ว พระตถาคตะก็แสดงพระธรรมเตสนามหามูลนิพพานสูตร อันสังคีติกาจ๋ารย์เจ้าตังหลาย ได้กฎหมายโดยอธิบาท มีบทต้นคาถาว่า เยยัง ปะรัง วะรัง วะสัง วะรันติ ดังนี้เป๋นประธานแล้ว กิละดังได้ฮู้มานี้ ก็ยังมีในกาละคาบนึ่ง พระพุทธเจ้าผู้มีเปียรอันอุตสาหะยิ่งนัก พระตถาคตะก็ได้แสดงพระธรรมเตสนาอนุบุพพิกถา ได้แสดงเถิงตานกถา ศีลกถา สักขกถา ภาวนากถา สั่งสอนแก่จาวราชวงศ์ของพระองค์อันมีหมื่นพระกูลนะ มีพระเจ้าสรีสุทโธทนะและมหาราชปิตาเป๋นประธาน เอกทิวสัง ก็ยังมีในวันนึ่ง พระนางประชาบดีโคตมี อันพร้อมกับโดยพระเจ้าสรีสุทโธทนะมหาราช ผู้เป๋นใหญ่กว่าจาวสาเกียะตังหลาย ก็นำปาคณะบริวารออกจากพระนครไปไหว้พระพุทธเจ้าแล ขัตติยสมาคเม ในเมื่อผะสุมจุมนุมขัตติยราชตระกูลตังหลาย อันมี 80,000 ตระกูล มีปริษัทสี่จ๋ำปวก เตปะกณนาตังหลายมาพร้อมเปียงกั๋น เป๋นมหาสมัคคะอันนึ่งอันเดียวกั๋นนั้นแล ภะคะวา อันว่าพระพุทธเจ้าผู้ประกอบไปโดยภากัญญะหกประก๋าน ก็คือนั่งธรรมาสน์อันภิกขุตังหลายหากปูราดไว้ดีนักนั้นแล ในกาละวันนั้นก็เป๋นวันอุโปสถศีลเดือนเป็งก็มีแล ก๋ายของพระพุทธเจ้ามีฉัพพรรณรังสีหกประก๋านเปล่งออกมา คือว่าสีขาวเหลืองดำแดงหม่นเหลื่อมเปล่งออกทั่วทิศตังมวล พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูกราภิกขุตังหลาย จุ่งตั้งโสตาปราสาทหูดาฟังยังรสธรรมเตสนาแห่งเฮาตถาคตะจักเตสนาเรื่องมหามูลนิพพานนั้นผาเสริฐ อันว่าสหมูลคฤหัสถ์ตังหลาย นักบวชญิงจายตังหลาย ผู้ใดอยากได้เถิงความสุขสามประก๋าน คือสุขในเมืองฟ้า สุขเมืองคน สุขในอันมีนิพพานเจ้าเป๋นยอดสุขนั้น หื้อฮักษายังตวารตังสาม คือว่ากายตวาร วจีตวาร มโนตวาร หื้อได้กายตวาร คือฮักษาตี๋นมือของต๋น อย่าได้กระตำบาป อย่าได้หยิบจับสิ่งอันเป๋นโต้ษ เต๊าตังสอง คือว่าตี๋นแห่งเฮา ก็อย่าได้จะเดินไปสู่อันตี้เป๋นบาปและเป๋นโต้ษ วจีตวาร หื้อฮักษาวาจาสบปากของต๋นไปในตางตี้เป๋นกุศล มโนตวาร หื้อฮักษาใจ๋ของต๋น อย่าได้หื้อขุ่นมัวมุ่งเข้าสู่ตางบาปหรืออกุศล ถ้าหากสามารถฮักษาตี๋นมือปากจิตใจ๋ของต๋นเองหื้อได้ไปในตางตี้เป๋นกุศลแล้ว ก็จักเป๋นปัจจัยแก่โลกิยสุขและโลกุตตรสุขนั้นแล หากว่าบ่สามารถฮักษาไว้ได้ ก็จักได้เถิงตุ๊กข์ในอบายตังสี่ มีนรกเป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย หากว่าปุคคละผู้ใด บ่สามารถฮักษาตวารตังสามได้ แม่นว่าจักนำเข้าของเงินคำของตั๋วเก่าก่อขึ้นสูงเปียงอกนิฏฐาพรหม แล้วยกหื้อเป๋นตาน ก็บ่มีผลบุญกว้างๆ มากนักแล ดูกราภิกขุตังหลาย ถ้าหากบ่สามารถฮักษาตวารตังสามได้ประก๋านต่างๆ ดังนี้ ได้แก่ปาณาติปาตา ปะฏิวิรัตตัง อันนึ่งคือว่าฮักษาตี๋นมือหื้อได้นั้น คือหื้อเว้นจากอันฆ่าสัตว์ตัดจีวิตและลักขโมยของแห่งต้านผู้อื่นเป๋นต้นแล กรรมตังหลายมวลฝูงนั้น แม่นว่ามีเพียงนิดเดียวก็จักฆ่าสัตว์นั้นประมาณมดดำมดแดงตั๋วนึ่งก็ดี หากว่าลักขโมยของต้านนั้นหื้อได้ประมาณเข็มเล่มนึ่งก็ดี เงินประมาณซีกนึ่งก็ดี หากต๋ายก็จักได้ไปเสวยตุ๊กขเวทนาในนรกต๋ามกรรมอันนั้นแล หากป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์ตั๋วเล็กตั๋วใหญ่ หื้อคนอื่นได้ฆ่าได้ฟันได้บุบตี๋ย่ำยีกิ๋นเนื้อของต๋น ดังตี้ต๋นเองเกยได้กิ๋นเนื้อสัตว์อันอื่นนั้นแล คือบ่ว่าจักลักขโมยโดยต๋นเองก็ดี ใจ๊หื้อผู้อื่นไปลักขโมยก็ดี ลักโดยโกงต๋าจั้งก็ดี ยิ่งกว่านั้นยังได้จื้นจมยินดี ยังหื้อบังคับหื้อคนอื่นไปลักขโมยมาก็ดี กรรมตังหลายเหล่านั้นแม่นว่านิดนึ่งก็ดี หากต๋ายก็ต้องจักไปเสวยกรรมอันหนักเหมือนดังเขาสิเนโรลุราชนั้นแล เพราะเหตุพระตถาคตะก็จึงได้กล่าวดังอั้น แต่ปุคคละผู้นั้นจัก ต้องฆ่า มาฆ่าตั๋วเองต๋ายก็บ่ฮู้กี่ร้อยกัปก่อนแล ประก๋านนึ่ง จักต้องใจ๊คนอื่นมาลักของตั๋วเก่าก็บ่ฮู้กี่ร้อยกัปนั้นแล ประก๋านนึ่ง ศีลห้าบ่บริสุทธิ์หมดใส หากว่ากระตำบุญตังหลาย เป๋นต้นว่าหื้อตานก็หาผลบุญอานิสงส์บ่ได้จะแลนา เหตุเพราะว่าบาปอันนั้นไปปิดบังไว้ก่อน และเมื่อได้เสวยวิบากอันนั้นจ๋นหมดจ๋นเสี้ยงแล้ว ก็จักได้เสวยผลบุญตี้ได้กระตำมานั้นแล เหตุดังอั้นพระตถาคตะก็จึงกล่าวว่า ก๋านอันกระตำบาปนี้เป๋นข้าศึกแก่บุญดังนี้แล ประก๋านนึ่ง กาเมสุมิจฉาจาร ก๋านอันเล่นจู้สู่ผัวเมียต๋นดังอั้น เป๋นกรรมอันหนัก จักได้เสวยวิบากในอบายตังสี่ มีนรกเป๋นต้น เป๋นเปรตวิสัยอสุรกาย เป๋นสัตว์ตั๋วเล็กตั๋วใหญ่ และได้หื้อตานต่างๆ ก็มีผลบุญอันน้อย เหตุใดพระตถาคตะจึงกล่าวดังอั้นแลนา ภิกขเว ดูกราภิกขุตังหลาย เฮาพระตถาคตะจักเตสนายังวิบากอันนั้นมาหื้อแจ่มแจ้งแก่พวกต้านตังหลาย และปริษัทตังหลาย ว่าดังอั้นแล้วนั้นนา พระพุทธเจ้าจึงกล่าวว่า อตีเต กาเล ในกาละคาบนึ่งนั้นไส้ วิปัสสีสะ สมณะสัมมาสัมพุทธัสสะ อุสสาทิกาเลสุ ธรรมติ เทเศรษฐีโย คหัตถานัง ปฏิทัสสี ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย กิละดังจักฮู้มานี้ ในกาละอันข้ามพ่วงป๊นไปแล้วเมินมากนักวันนั้น ในกาละเมื่อพระพุทธเจ้าต๋นจื้อว่าวิปัสสีสัมมาสัมพุทธเจ้าได้เกิดมาเป๋นครูแก่โลกตังสามวันนั้นแล พระตถาคตะก็จ๋ำพรรษาอยู่ในเมืองพันธุมติมหาราชนครราชธานี อันเป๋นตี้โคจรกามเอาเข้าบิณฑบาตพร้อมกับโดย ภิกขุสังฆะตังหลายอันได้แสนรูปก็มีแล อัฏฐะ ในกาละนั้นยังมีเศรษฐีสองผัวเมียอาศัยอยู่ในนิคมอันนึ่ง พหุจนาวา หมู่บ้านอันนั้นประกอบไปโดยคนตังหลายอันมีมามากกว่าแสนเฮือนก็มีแล ส่วนเศรษฐีตังสองนั้นได้มาเป๋นกู้จีวิตโดยกั๋นตั้งแต่เมื่อปฐมวัย อุปถัมภ์วัยยังหนุ่ม มีลูกอยู่สองคน ปี้น้องมีผู้ปี้จื้อว่านางเอย กับคนน้องจื้อว่านางอี นั้นแล เศรษฐีนั้นมีศรัทธาอันได้มาทำบุญสละจ่ายเข้าของหื้อเป๋นตานอยู่ประจ๋ำ และแต่ละเดือนร่วมทำบุญ 30,000 เงิน บ่ได้ขาดสักเดือนแลนา ทำบุญถวายเข้าแก่เข้าของอยู่เป๋นนิจ หมดไปปี๋ละ 320,000 ก็มีแล ส่วนเศรษฐีตังสองได้กระตำบุญซื้อของหื้อเป๋นตานไปโดยตลอดอย่างต่อเนื่องจ๋นหมดเสี้ยงอายุขัย มาได้แสนปี๋ ก็เถิงกาละอันจากไปนั้นแล ในกาละเมื่อเถิงคราวจากไปนั้น บาปกรรมมาปรากฏแก่เศรษฐีตังสองคน เหตุเพราะบ่ได้ฮักษาตี๋นมือปากไปในตางกุศล เมื่อต๋ายไปก็ได้ไปเกิดเป๋นเปรตอสุรกาย เป๋นผีเปรตหิวข้าวอยากน้ำอันมาก อยู่ในป่าจ๊าตี้นั้นแล มัชฌิมยาเม สัพพัสสัมปัตเต ในเมื่อเถิงยามเตี้ยงคืน เศรษฐีตังสอง อันต๋ายไปเป๋นเปรตนั้นก็เข้ามาสู่เฮือนลูกญิงของเขาตังสองปี้น้อง คือว่านางเอยและนางอี อันอยู่ในเฮือนของต๋น และก็กล่าวว่า ตาตาปิยะทิตา ดูกราเจ้าลูกฮักตังสอง แก่ป้อแม่เจ้าตังสองปี้น้อง จุ่งได้กระตำกุศลบุญใหญ่ แล้วอุทิศส่วนบุญนั้นสองเจ้าได้กระตำนั้น อุทิศมาหื้อแก่ป้อแม่อันได้ป๊นจากก๋านเป๋นเปรตนี้สักหน่อย ประก๋านนึ่งก็หื้อปี้น้องตังสอง ได้เข้าไปถามวิบากป้อแม่ตี้ได้มาเป๋นเปรตอยู่ในป่าจ๊านี้ ในสำนักพระพุทธเจ้าว่า เพราะเหตุใดป้อแม่เถิงได้มาเป๋นเปรตอยู่ตี้นี้ ป้อแม่ก็อุตสาหะหื้อตานเป๋นจ๋ำนวนมากแล้ว แต่ว่าเป๋นใดบ่ได้เสวยสมบัติในจั๊นฟ้าจะแลนา แต่กลับว่าป้อแม่ได้มาเกิดเป๋นเปรตแตน มาอดอยากปากแห้ง หิวน้ำหิวข้าว อยู่สันนี้เพราะเหตุใดเล่า ขอสองลูกฮักจุ่งไปถามพระพุทธเจ้า เพราะพระองค์ต้านมีทิพพจักขุญาณ สามารถจักฮู้ได้ว่าเพราะเหตุใดแล ในกาละนั้นลูกญิงแห่งเศรษฐีตังสองนั้น ในเมื่อป้อแม่ตังสองต๋ายไปนั้น ลูกญิงผู้เป๋นปี้นั้นอายุได้ 15 ปี๋ และเตวทิตา อันว่านางตังสองปี้น้องเมื่อได้ยินกำอู้ของเปรตอันเป๋นป้อแม่แห่งเขาตังสองว่า ได้ต๋ายไปเป๋นเปรตแล้ว และป้อแม่ผู้เป๋นเปรตมากล่าวแบบนี้หื้อเขาตังสองได้ฟัง นางตังสองจึ่งมีใจ๋ตี้สงสารและห่วงใยแก่ต้านตังสองผู้ต๋ายไปเป๋นเปรตอย่างนักหนา จึ่งได้มาเตรียมเข้าของเงินทองตี้ป้อแม่ได้มอบฮับอับปันหื้อเขาตังสองปี้น้องก่อนต๋าย เป๋นจ๋ำนวนได้ 18 โกฏิ ก็จึ่งได้นำเอาเข้าของสมบัติตังหลายส่วนนึ่ง แต่เป๋นจ๋ำนวนมากปอสมควรมาสละจ่ายหื้อเป๋นตานไปจุวันวัน เปื้ออุทิศส่วนบุญกุศล หื้อกับป้อแม่นางตังสอง หื้อได้ป๊นจากอันเป๋นเปรตนั้นจะแลนา อย่างใดก็ต๋าม แม้ว่าจักถวายไปมาก แต่ป้อแม่ตังสองก็ยังบ่ได้ป๊นจากก๋านอันเป๋นเปรตสักเตื้อสักตี ปุณะ เมื่อเถิงวันใหม่ ป้อแม่ตังสองก็ได้มาหาลูกฮักตังสองแถมเตื้อนึ่ง เปื้อมาบอกแก่ลูกตังสอง ในกาละเมื่อยามเตี้ยงคืนว่า ดูกราเจ้าลูกฮักตังสองเหย เจ้าตังสองหื้อตานเป๋นจ๋ำนวนนัก แต่ป้อแม่ตังสองก็ยังบ่ได้เสวยผลบุญใดๆ เลย ก็ยังบ่ได้ป๊นจากอันก๋านเป๋นเปรตนั้นเลย ขอสองลูกฮักจุ่งยกมือไหว้และรีบไปถามเถิง ยังกรรมวิบากในสำนักพระพุทธเจ้าจิ่มเต๊อะ ว่าเป๋นเพราะเหตุอันใด ป้อแม่ตังสองผู้เป๋นเปรตก็ได้มากล่าวแก่ลูกตังสองดังนี้แล อัฏฐะ ในกาละนั้น เตวะทีตะโล อันว่าลูกญิงตังสองของเศรษฐีได้ยินกำอู้ของป้อแม่มากล่าวดังอั้น ก็จึ่งรีบเอาข้าวตอกดอกไม้กัณฑะของหอม ไปสู่สำนักพระพุทธเจ้าในมหาวิหาร แล้วก็ไหว้โดยเบญจางคประดิษฐ์ แล้วก็จึ่งกล่าวว่า ภันเต ภะคะวา โลกนาโถ ข้าแด่พระพุทธเจ้าผู้เป๋นตี้จั้งตี้เปิ้งแก่สัตว์โลกตังมวล ยาจามิ หากว่า ปุจฉามิ โยมตังสองขอนมัสการถามพระพุทธเจ้าผู้เป๋นครูแก่โลกตังสาม บัดนี้แล มาตาปิตุ มะมะ ปุญญานิ กะเรตวา พาหุง ข้าแด่พระพุทธเจ้าผู้ตรัสฮู้โลกตังมวล บัดนี้ป้อแม่แห่งโยมต้านตังสองได้กระตำแล้วซึ่งกุศลบุญตังหลาย เป๋นจ๋ำนวนมากนักหนามาโดยตลอด อายุได้ 100,000 ปี๋บ่ขาดสาย แต่กลับว่าได้จุติต๋ายจากอันเป๋นคน ได้ไปเป๋นเปรตอยู่ในป่าจ๊าผีดิบ อดอยากปากแห้ง หิวข้าวหิวน้ำมากนักแล ส่วนอันว่าบุญกุศลอันป้อแม่ตังสองได้กระตำก็ดี ข้าพเจ้าตังสองได้กระตำก็ดี อันมีเข้าของเถิง 18 โกฏิ แล้วอุทิศส่วนบุญไปเถิงป้อแม่ตังสอง ก็ยังบ่ได้เสวยผลบุญอันนั้นเลยแม้แต่น้อย และก็ยังบ่ได้ป๊นจากอันเป๋นเปรตนั้นโดย ข้าพเจ้าอยากจักฮู้ว่าเพราะโดยกรรมวิบากประก๋านใด ขอเมตต๋าพระพุทธเจ้าจุ่งแสดงธรรมเตสนาอันนั้นหื้อแจ้งแก่ข้าพเจ้าตังสองแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นพระพุทธเจ้า ผู้ประกอบไปโดยทิพพจักขุญาณ หากหันว่าอตีตะ อนาคตะ ปัจจุบันนะ มีเมตต๋าอยากหื้อสัตว์โลกตังมวลหื้อได้เข้าใจ๋อย่างแจ่มแจ้งแก่ก๋านกุศล และอกุศลนั้นแล พระตถาคตะจึงได้ขึ้นนั่งเหนือธรรมาสน์ในต้ามก๋างหมู่ภิกขุสงฆ์และปริษัทตังหลาย ดูงามเป๋นประดุจจะดั่งพระจันทร์เพ็งในวัน 15 ค่ำ โสภณการ อันมีหมู่นักขัตฤกษ์หากแวดล้อมเป๋นปริวารนั้นแล เมื่อนางตังสองได้มากราบไหว้สาถามดังอั้นแล้ว พระต๋นแก้วก็กล่าวว่า อุปาสิเก ตุมหากัง มาตาปิตโร สีลัง นะ รักขันติ ยาวะ มโนกัมมัง กโรติ เตนะ กัมมะวิปาเกนะ อุปัชชันติ เปตา ดังนี้ อุปาสกะ อุปาสิกาตังสองเหย อันว่าตานละกุศลตังมวล หากว่าบ่บริสุทธิ์หมดใสเต้าใดก็ดี รวมเถิงปุคคละผู้หื้อตานเป๋นผู้บ่มีศีลมีธรรมดังอั้นแล้ว ของตานตังมวลนั้นก็ย่อมเป๋นอันหาผละบุญ หาอานิสงส์บ่ได้นั่นแล เพราะว่าศีลนั้นเป๋นปัจจัยแก่ตานตังมวล อุปมาดั่งนางผู้เป๋นแม่มาฮักษาลูกน้อย หากว่าแม่ลูกน้อยนั้นโดยน้ำนมและข้าวน้ำโภชนะอาหาร เครื่องบริโภคตังมวลโดยความสมบูรณ์ ลูกนั้นก็จักเติบโตขึ้นมาอย่างต่อเนื่องตังเดือนตังปี๋จะแลนา แต่หากว่าแม่ฮักษาบ่ได้ คือว่าเลี้ยงลูกบ่ได้ดังอั้นแล้ว ลูกน้อยนั้นก็เถิงซึ่งอันฉิบหายไปแล ศีลธรรมตังมวลตี้ฮักษาของตานตังมวล ก็อุปมาเป๋นดั่งแม่เลี้ยงลูกนั่นแล หากว่าบุคคลผู้หื้อตานเป๋นผู้หาศีลหาธรรมบ่ได้ ของตานอันนั้นก็มีผละผลบุญอันน้อยมาก เหตุเพราะบ่สามารถสู้กับบาปตี้ตนเองกระตำและมีอยู่แล้ว และหากว่าผู้หื้อตานมีศีลธรรมมาก และสามารถฮักษาศีลธรรมได้บ่ขาดสาย สัพพะของตานตังหลายตังมวลจักมีผลบุญบังเกิดมากนัก และผลบุญจักเอาชนะบาปตังมวลได้แล ปุคคละผู้มีศีลแม่นว่าหื้อตานแค่น้อยนึ่งก็ดี ก็มีผละอานิสงส์บุญอันกว้างขวางมากนักแล หากว่าปุคคละผู้หื้อตานหาศีลหาธรรมบ่ได้ ตานอันนั้นก็บ่สู้บาปได้ มีผลบุญอันน้อย คือหาผละบุญอานิสงส์บ่ได้ และจักฉิบหายเสียแล บุญตี้เฮาได้ทำไว้นั้นจักไปอยู่ตี้อื่นก่อนแล เมื่อใดเมื่อเสวยวิบากกรรมอันนั้นจ๋นหมดเสี้ยงแล้ว ก็จักได้เสวยบุญอันนั้นจะแลนา ปุคคละผู้บ่มีศีลมีธรรมแม่นเถิงคราวตี้จักได้ฮับผลบุญอันนั้นแล้ว ก็จักกลับคืนมาเกิดเป๋นคนก็ดี เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ยิ่งกว่าเดิมก็มีปายหน้า และเป๋นเหตุหื้อบ่ได้บรรลุธรรมนิพพาน บรรลุนิพพาน และศีลธรรมตังมวลเป๋นดั่งบันไดแก้ว ตี้ก่ายขึ้นเมือเมืองฟ้าและนิพพาน สัพพะตานตังหลายอันปุคคละผู้หื้อตานนั้นเป๋นเสมือนดั่งเสบียงอาหารไว้หื้อผู้ตานนั้นได้กิ๋นในภาวะตังสามจะแลนา ปุคคละผู้เวียนว่ายต๋ายเกิดในวัฏสงสารนั้นแล เหตุดั่งอั้นพระพุทธเจ้าจึงจักแสดงเตสนาในมหามูลนิพพานสูตรว่า สีลัง ลักขิโต สักกะทิโต ปานัง ดั่งนี้เป๋นต้น ศีลย่อมเป๋นประธานแห่งมูลนิพพานจะแลนา หากฮักษาศีลได้ก็จักได้บรรลุเข้าสู่นิพพานเมืองฟ้าและเป๋นเจ้า นั้นแล เตนะ เหตุดั่งอั้นป้อแม่ตังละสองของนางเมื่อวัยยังหนุ่มเป๋นผู้บ่สามารถฮักษาศีลธรรมได้มาก ก็เรียกว่าผิดศีลผิดธรรมว่าอั้นจะแลนา ประก๋านนึ่งเป๋นผู้ตี้บ่ฮักษายังก๋ายวาจาวจีมโนได้สักอัน และได้กระตำปาณาติบาต คือว่าได้ฆ่านกเยี่ยวกอดตั๋วนึ่ง เปื้อจักเอาเลือดยังนกน้อยตั๋วนั้นมากระตำเป๋นส่วนผสมยาลม แถมประก๋านนึ่งก็ได้ลักและขโมยเอาวัตถุเข้าของแห่งต้านผู้อื่น อันก๊าขายลายล่องต้องบ้านเตียวเมือง ได้โกงเอาโดยต๋าจั้ง แถมประก๋านนึ่งแม่แห่งเจ้า ได้ไปลักขโมยวัตถุตานของผู้อื่น เหตุอันได้ก๊าขายกับกั๋นโกงเอาโดยต๋าจั้ง และได้ไปเอาโลภเอาเส้นฝ้ายแห่งญิงผู้อื่น แถมประก๋านนึ่งก็ได้ไปสงเสพกับจายอื่นโดยกามคุณของต๋น และเศรษฐีอันได้เป๋นผัวนั้นก็ไปหันภริยาของต๋นเล่นจู้ดั่งอั้นแล้วก็ด่ากระตำร้ายภริยา โดยเหตุว่าตังสองเศรษฐีบ่มีศีลมีธรรมในต๋นเองแม้แต่น้อย แม่นว่าจักหื้อตานจ๋ำนวนมากไปตลอดอายุขัย แต่ว่าเมื่อต๋ายไปก็จักได้ไปเป๋นเปรตอยู่ในป่าจ๊าผีดิบดั่งอั้นแล เพราะว่าก๋านบ่มีศีลมีธรรม อุปาสิกา ดูกรานางตังสองเหย อันว่าอายุแห่งเปรตตังสองนั้นจักได้อยู่ยังป่าจ๊าตี้นั้น โดยอันหิวข้าวหิวน้ำหิวอาหาร บ่มีเสื้อผ้าใส่ใดๆ บ่ก็ได้คอยแต่จักขูดเนื้อหนังตนเองกิ๋นแตน ข้าวน้ำโภชนะอาหารเป๋นหมื่นๆ ปี๋ก่อนแล เมื่อต๋ายจากอันเป๋นเปรตนั้นแล้วก็จักได้ไปตกอยู่ในนรกตี้อยู่อันยาวนานมาก เมื่อต๋ายจากตี้นั้นก็จักได้ตกลงไปต๋ามลำดับจั๊นนรก อันมีหม้อใหญ่แปดยอไปเถิงมหาอเวจี ได้เสวยทุกขเวทนาอยู่ตี้นั่นจ๋นเสี้ยงอสงไขยกัปนั้นตี้นั่น เพราะเหตุเศรษฐีตังสองบ่ฮักษาศีลธรรม เต้าได้แต่หื้อตานอย่างเดียว ตราบต่อเต้าหมดอายุขัยตังสองเศรษฐีนั้น พระพุทธเจ้าผู้มีนามว่าวิปัสสีก็ตอบแก้ยังมหาวิบากแห่งนางตังสองผู้ต๋ายไปเป๋นเปรตอยู่ในป่าจ๊าผีดิบ ตี้นั่นแก่ลูกเศรษฐีตังสองและปริษัทตังสี่ ก็ได้เข้าใจ๋แจ่มแจ้งวันนั้นแล อัฏฐะ ในกาละเมื่อนั้น ปริษัทตังสี่มีภิกขุ ภิกขุณี ปริษัทเป๋นต้นนะ ก็สะดุ้งตกใจ๋กั๋วแต่บาปกรรมอันได้เสวยทุกขเวทนาอยู่นั้นตลอด และลูกญิงแห่งเศรษฐีตังสองนั้นก็ได้กราบไหว้พระพุทธเจ้าและขอยังอมตะฤทธิ์กล่าวคือว่า ธรรมเตสนาเป๋นดั่งน้ำชโลมใจ๋หื้อมาหดหล่อยังป้อแม่ตังสองอันเป๋นเปรต หื้อได้ป๊นจากอันเป๋นเปรตวิสัยเสวยทุกขเวทนา และนางตังสองก็จึ่งได้กล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าผู้เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม มะยัง อันว่าข้าพเจ้าตังสองจักต้องกระตำก๋านเยื่องใดลือ ตี้จักหื้อป้อแม่ตังสองได้ป๊นจากอันเป๋นเปรต และป๊นจากก๋านอันต๋ายตกนรกนั้น ขอนมัสก๋านพระพุทธเจ้าได้มีเมตตากรุณาแก่ข้าพเจ้าตังสอง จึ่งเต๊อะ นางตังสองได้กราบไหว้พระพุทธเจ้าผู้ผาเสริฐนั้นแล อัฏฐะโข สัมมาสัมพุทโธ ในกาละเมื่อพระพุทธเจ้าผู้ตรัสฮู้ยังธรรมตังมวลห้าประก๋านด้วยพระองค์เอง อยากจักหื้อปริษัทตังสี่ตรัสฮู้แจ่มแจ้งยังอรรถประโยชน์ผลแห่งนิพพานสูตร มีศีลขันธ์เป๋นต้น เป๋นประธาน เป๋นมูลแห่งก๋านหื้อตานตังมวล ก็จึ่งได้กล่าวว่า ยังยัง สัพพะตานัง ธัมมะตานัง ชินาติ สัพพะระสัง ธัมมะระโส ชินาติ สัพพะระติง ธัมมะระติ ชินาติ ตัณหักขโย สัพพะทุกขา สัพพะชินาติ ดังนี้ อุปาสกะ อุปาสิกา ดูกรา นางตังสองเหย อันว่าธรรมตี้จักหื้อเป๋นตานนั้นก็ย่อมจะนะยังรสะอันฮ้ายอันดีตังมวล และอันว่ายินดีซึ่งธรรมก็จักชนะยิ่งกว่าความยินดีตังมวล และอันว่าดับเสียยังตัณหาตังมวล อันมีกามตัณหาเป๋นต้น ก็เป๋นเหตุหื้อชนะยังตุ๊กข์ตังมวล และดูกรานางตังสอง อันว่าปุคคละผู้อันมีป้อแม่ปี้น้องญาติกา สัมพันธวงศาลูกเมียก็ดี เขาตังหลายเหล่านั้น อันหาศีลหาธรรมบ่ได้ เมื่อต๋ายไปแล้ว เขาตังหลายก็จักได้กระตำกรรมอันหนัก และต๋ายได้ไปเสวยตุ๊กข์อันหาตาง หาจ้องไปเกิดบ่ได้ก็ดี อันป๊นจากตุ๊กข์บ่ได้นั้นแล ปุคคละผู้เป๋นญาติกาอันอยู่ตางหลัง แม้นว่ามาหื้อตานจอบโดยสัพพะตานตังมวลดังอั้น ผ ลบุญก็ยังบ่เถิงดวงวิญญาณแก่เขาเหล่านั้นก่อน ตานตังมวลเหล่านั้นก็ยังจักค้างติดอยู่ในตี้นึ่ง เมื่อใดวิบากหมดแล้ว ดวงวิญญาณเหล่านั้นก็จักได้มาเสวยผลบุญปายหลัง เหมือนดังเศรษฐีตังสอง บัดนี้แม่และนาง ป้อแม่นางตังสองก็จักหื้อป๊นตุ๊กข์ อันนางได้กระตำ ก็จักเร่งหื้อป้อแม่ป๊นจากอันเป๋นเปรตนั้น แม้ว่าหื้อตานจอบใจ๋ตังมวลหมด เข้าของอสงไขยก็ดี หรือแม้แต่ขายตนเองเป๋นตานจอบก็ดี ก็เป๋นบุญเฉพาะแก่นางตังสอง นั้นจะแลนา ส่วนเศรษฐีตังสองอันเป๋นป้อแม่ก็ยังบ่สมรรถะสามารถได้ป๊นจากตุ๊กข์ได้ง่าย เพราะโดยว่าสัพพะตานตังมวลอันบ่อาจนำหื้อป๊นจากตุ๊กข์ได้ และตานตังมวลได้ไว้หื้อเป๋นข้าวเปลือกข้าวสารและเงินคำเครื่องอุปโภคบริโภคตังมวลไว้หื้อแก่ผู้หื้อตานนั้นแล ได้กิ๋นได้บริโภคในภาวะสงสารก่อนแล เพราะเหตุว่าพระพุทธเจ้าตังหลายเตสนาว่า ตานังนาปรายิกัง พระพุทธเจ้าตังหลายเตสนาว่า โอปะนะยิโก ธัมโม ว่าดังนี้แล ดูกรานางตังสอง หากว่านางตังสองอยากหื้อป้อแม่ได้รีบป๊นตุ๊กข์ดังอั้น จึงหื้อถวายธรรมตานเป๋นเหตุ โอปะนะยิกะ นั้นก็เป๋นธรรมอันนำสัตว์เข้าสู่นิพพานจะแลนา ธรรมอันนั้นเป๋นไม้อันรองฮับหื้อสัตว์ตังหลายได้ป๊นตุ๊กข์จะแลนา ธรรมอันนั้นเป๋นธรรมมาอันสืบสายเจื้อศาสนาแห่งพระพุทธเจ้าตังหลาย หากสั่งสอนเวไนยสัตว์หื้อป๊นจากตุ๊กข์ หื้อได้จุมนุมมันเป๋นตี้แล้ว แม่นว่าพระพุทธเจ้าตังหลายอันป๊นไปมามากกว่าเม็ดหินเม็ดทราย ในแม่น้ำมหาสมุทรตังสี่ ก็จักมีศีลธรรมเกิดในใจ๋ก่อน ศีลธรรมมันเป๋นอันมั่นคงในใจ๋แล้วจักได้ ตรัสผญาสัพพัญญู เหตุดังนั้นนางตังสองจึงได้หื้อธรรมเป๋นตานแด่เต๊อะ พระพุทธเจ้าต๋นจื้อว่าวิปัสสีได้กล่าวแก่ลูกเศรษฐีตังสองดังนี้ วันนั้นบ่หย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่ามหามูลนิพพานนา ก็แล้วไปห้องนึ่งก่อนแล ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนา จื้อว่ามหามูลนิพพาน อันกระผมอาตมาภาพได้เตสน์เตสนาอันเป๋นทำนองร้อยแก้ว หื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็หื้อเป๋นห้องเป๋นห้องไปเนาะ เพราะว่าพระธรรมเตสนาผูกเนี้ย เป๋นผูกตี้ยาว บ่ใจ้ยาวปอสมควร ยาว ยาวนักหนาปาป้าน กระดาษ A4 นี่มีอยู่ 32 ไพ 32 แผ่น 32 ใบ บ่าเดี่ยวนี้ได้เตสน์เตสนาจบลงไปแล้ว 11 ใบ ก็ยังคงค้างแถมเกิ่งป๋าย ก็คาดว่าวันศุกร์หน้า ถ้าบ่ศุกร์หน้าก็ศุกร์ใน ก็จะเตสน์เตสนาหื้อจบ เปื้อหื้อต้านตังหลายได้ยินยังพระธรรมเตสนาหลากหลาย เขียนจากหลายตี้หลายตาง อันนี้เขียนเป๋นระบำของเมืองแป้ ถ้าเฮาไปเตสน์ตังเมืองแป้เมืองน่านก็จะเป๋นแหมระบำนึ่ง แต่ว่าอาตมาภาพเอามาเตสน์ของระบำของเจียงใหม่ ก็จะเป๋นไปแหมแบบนึ่ง ดังนั้น จะใดเหียก็ดีก็จื้อว่าได้เตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง เฮาบ่ได้เปิดสายอู้กั๋นมา เมินปอสมควรเนาะ ก็จักได้เปิดสายหื้อต้านตังหลายได้ฟัง แต่เถิงแม้ว่าบ่ได้เปิดสาย พอเถิงวันศุกร์มา ถ้าเลยเวลา 5 โมงไปสักหน่อยนี่ ก็จะได้ฮับโทรศัพท์จากต้านตังหลาย กู้ศุกร์ กู้ศุกร์ว่าวันนี้เป๋นได้บ่เตสน์ บางเตื้อก็ได้บอกเหตุนั้นๆ ไป อย่างช่วงก่อนก็มีก๋านเข้าปริวาสกรรมตี้วัดม่อนฤๅษี เมื่อเจ๊าเมื่อแลง เมื่อค่ำเมื่อคืน เมื่อเจ๊าเมื่อแลง เมื่อค่ำเมื่อคืน เปิ้นก็ได้ใจ๊เวลาของสถานีถ่ายทอดเสียง ถ่ายทอดเสียงในงานนั้นๆ หื้อเฮาต้านตังหลายได้ยินได้ฟังอยู่โดยตลอด ก็เลยบ่ได้มาอู้มาจ๋า มาสนทนาเปิดสายหื้อต้านตังหลายได้อู้ได้จ๋า ก็ก่อนตี้จะเปิดสายก็ขอประชาสัมพันธ์หื้อปี้น้องเฮาต้านตังหลายได้ฮับทราบว่า ในวันอาทิตย์ตี้ 21 ตี้จะเถิงเนี้ย วันอาทิตย์ตี้ 21 มกราคมตี้จะเถิงนี้นั้น ก็ตางวัดแม่ฮ่องไคร้ก็จะได้จัดงานพิธีพุทธาภิเษก อันเป๋นเดือน 4 เหนือขึ้น 11 ค่ำ ก็จะได้จัดพิธีพุทธาภิเษกยังพระพุทธรูปปิมปา อันอยู่บนวิหารนะ พระเจ้ามีนักมีหลายก็เลยเสริมแต้นแก้วออกไปตางหลังหื้อเต๋ม ปกตินี่แต้นแก้ววัดนี่จะห่างจากผนังอยู่ 1 เมตร เตียวไปเตียวมาสบายมาก แต่ว่าก็ได้ดำเนินก๋านบูรณะปฏิสังขรณ์ เอาเสริมแต้นแก้วมาตางหลัง ยกพระเจ้าตี้อยู่ตางลุ่มแต้นแก้วตะก่อน เอาขึ้นสู่ตางบน แล้วก็แป๋งพระเจ้าลดหลั่นกั๋นมา พยายามจะเอาขึ้นบนแต้นแก้วหื้อเสี้ยงตึงหมด ถ้าบ่อั้นวิหารจะบ่มีตี้อยู่นัก ก็เลยยกพระเจ้าขึ้นแต้นแก้วตึงหมด แหมโต๋นนึ่งก็ได้นิมนต์ลงมาเป๋นพระประธานในศาลา เพราะศาลานะสร้างใหม่ บ่มีพระเจ้าตี้เป๋นประธานเตื้อ ก็เลยเอาโต๋นบนน่ะลงมาตางลุ่ม ทีนี้เมื่อจะดำเนินก๋านบูรณะปฏิสังขรณ์ในยกนั้น ก็ได้ทำก๋านสูตร เปิ้นฮ้องสูตรอักขระสี่หมู่ สูตรถอนยังสิบประกูลบุญยันต์ อันอยู่ในวิหาร อันอยู่ในพระเจ้าพระธรรมตึงหมดออก แล้วก็มีความจ๋ำเป๋นตี้จะต้องบูรณะปฏิสังขรณ์ บ่หื้อได้เป๋นบาปเป๋นกรรม ต๋ามคติโบราณตี้ได้ทำกั๋นมา บัดนี้ก๋านดำเนินก๋านตังหลายตังปวงก็เสร็จสิ้นแล้ว จะทำพิธีเสกซ้อมย้อมยศยังพุทธปิมปาสารูปเจ้า ตึงองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย อันทะปันนาตั้งไว้ในข่วงแก้วตังสามเนี่ย แถมใหม่ในวันตี้ 21 เริ่มตั้งแต่เวลาทุ่มเกิ่งเป๋นต้นไป เต๊าแจ้งว่า จ๋นเถิงวันตี้ 22 ใผมีโอกาสก็มาฮ่วมทำบุญสุนตานตวยกั๋น หลายต้านก็เป๋นเจ้าภาพเตียนมงคล เตียนมงคลมีเตียนคุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสังฆเจ้าแถม 14 แล้วก็เตียนมงคลอื่นๆ เป๋นต้นว่าเตียนชัย เตียนวิปัสสี เตียนมงคลซ้าย เตียนมงคลขวา เตียนห้าโกฏฐาก เตียนธาตุสี่ เตียนนวโลกุตตระ เตียนโสฬสะ แล้วก็เตียนอื่นๆ แถมนักหนา ป้าป้านต้านตังหลายก็เป๋นเจ้าภาพกั๋นมาต๋ามหน้าเฟซพ่องหน้าไลน์พ่องตี้ต้านตังหลายมีเฟซมีไลน์กั๋น ก็ได้ผ่อได้กอยอนุโมทนากับทุกท่านเน่อ ตี้ได้ทำบุญสุนตานกั๋น อ้าว 081-796-4608 ใผจะโทรมาอู้มาจ๋ามาถามมาไถ่มาอะหยังอันใดก็เจิญต้านตังหลายเน่อ 081-796-4608 ก็จะได้อู้จ๋ากับต้านตังหลาย เพราะบ่าเดี่ยวนี้เวลาตี 5 กับ 50 นาทีละ ตี 5 กับ 50 นาที เหลือเวลาแถม 10 นาที ตี้จะเปิดโอกาสหื้อต้านตังหลายได้อู้ได้จ๋า ได้โทรมา จะลืมกั๋นไปแล้ว ลืมเบอร์โทรพ่อง ลืมฟังตวยพ่อง ก็เพราะว่ามันเมินมานักแก่แล้วเนาะ อ้าว เข้ามาละหนึ่งสาย 4740 เจริญพร ครับ ไหว้สาครับ เจริญพร สวัสดีปี๋ใหม่ สบายดีเนาะ ครับ สบายดีเนาะ เออ สบายดี แต่งานนั่นน่ะก็ไอ ไอนี่เสี้ยงเมื่อปี๋ 66 ละ เสียงเริ่มดีขึ้นละ ปี๋ใหม่แล้วก็อาจจะเอาใหม่ละ เสียงใหม่ละ ครับ ยินดีเน่อ ครับ ยายปันว่าจะใด ยายปันป่าคา ฟังอยู่เน่อ ยินดีเน่อ ดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ เจ้า อ้าว 2105 จากตางใด เจริญพร อาจารย์ สาธุ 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 สบายดีเนาะ เจ้า สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ ให้พระครูอยู่ไปบ่อยๆ อยู่ได้มันสักกี่ปี๋บ่ฮู้ ลุไปติ๊กเดียวน้อยๆ ละ สายต่อไป 6010 เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระครู สบายดีเนาะ คืนเวลาหื้อเปิ้นก่อน เปิ้นเอาเวลาไปทำประโยชน์ตางพระพุทธศาสนาเนาะ แต่หลายวันหลายคืน จัดอยู่ จัดอยู่ ไปทำงานมันจะสอนเลย เมืองปาน เมืองปาน ฝนตกบ่เมืองปาน บ่มีฝนเจ้า อ๋อ เหมือนกั๋นเฮ้ย บ่มี มีก้าหมอกกะเหมยอยู่ เป๋นบางเจ๊าบางวัน เจ้า เข้าใจ๋ดีเน่อ เข้าใจ๋ อ้าว สายต่อไป 5049 จากตางใดหา ไหว้สาครับตุ๊ลุง อ้าว เจริญพร ละครเลยครับ นาน้อยนะ หนาวก่อนาน้อย ครับ หนาวอยู่ครับ อ๋อ หมดนี้เนาะ จังหวัดเดิมนี่เนาะ เขาปริวรรตอันเก่ามาก็ยาว อันใหม่นี่มันถูกตัดมาหมดอะ ครับ ครับ ถูกตัด ของโบราณแต่ก่อนมันยาวมันนัก ยาวมันนัก อย่างอีก มันง่าย อย่างเขาเล่น ง่ายครับ อย่างเขาเล่นอีเก้นะก็เนาะ เขาเดี๋ยวก็ลัด เขาเดี๋ยวก็เอายาว ครับ ครับ อันนี้เอายาว ว่าจะพยายามเตดๆ ไปว่าฮักษาอนุรักษ์ไว้ ต่อไป ใจอันเปิดว่าหนุ่มทำเราใจหนุ่มใส่ลงหน้าดูไม่เอาเข้าไปเอาแต่นี้อกดีใจเนาะ เดี๋ยวเราได้กินข้าวอิ่มแล้วครับ ฟังนำธรรม ส่งกำลังใจให้ตุ๊ลุงครับ ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป หลวงปู่บุญปัน ไหว้สาครับ ตื่นเจ๊าเฮ้ย หลวงปู่อะ ขอประกาศปอยหลวงพ่องเน่อ อ๋อ ปอยหลวงวัดแม่โป่งแต๊ ลืมไปเนาะ วันตี้ 27 28 มกราคมนี่ ปอยหลวงวัดแม่โป่ง ต้านพระครูมานิตภัทรคุณ วันตี้ 21 เมื่อคืนเปิ้นจะตานหาน้องเปิ้นเนาะ ต้านพระสมยศ ปิยธรรมโม ทักษิณานุปทาน 23 นี่ก็จะบรรจุอัฐิของต้านพระสมยศในฮู้เหมือน แล้วก็ย้ายไป 26 ตานสิ่งก่อสร้าง 27 ขอตานจาวบ้าน 28 หัววัดต่างๆ 200 กว่าวัดแห่เข้า ประกาศแล้วเน่อตุ๊ลุง หลวงปู่ ขอบคุณครับ ขอบคุณครับ อ้าว สายต่อไป 4116 จากตางใดหา เจริญพร ฟังจากตางใดนี่ โป่งหนอง โป่งหนอง หนาวก่อเจียงฮายนี่ เปิ้นล่ำได้ยินอะ บ่ได้จัดหลายศุกร์ละ เจ้า ตั้งแต่ตุลามาเนี่ยก็หาบ่ได้จัดหา ตุลา พฤศจิกา ธันวา ตี้สาม เจ้า 12 ศุกร์ละบ่ได้จัด ตั้งแต่เจ้าแล้วเนี่ย ยินดีเน่อ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ตวย อ้าว สายต่อไป เจ้า ยินดีเน่อ อ้าว สายต่อไป โอ้ หลายตี้หลายตาง ก็แถมงานนึ่งก็ใก้ๆ กั๋นเนี่ยเนาะ วัดดอยจอมแจ้ง จะมีปอยหลวงเหมือนกั๋น ปุ้นอะ เดือนกุมภา วันตี้ 22 23 24 25 22 ก็จะมีพิธีพุทธาภิเษกอย่างเดียวกั๋น แล้วก็วัดแม่โป่ง วัดแม่โป่งตี้ว่าตะกี้ 23 มกราเนี่ย เมื่อคืนมีพิธีพุทธาภิเษกเหมือนกั๋น ใผมีขี้ผึ้งกา ใผมี อะหยังฮะ เปิ้นว่า เข้าอุปกรณ์ เข้ามัธุปายาส น้ำผึ้ง น้ำอ้อย อย่างหมู่เนี้ย งาขาว งาดำ เนยใส เนยข้น จะเอาไปเปาะไปฮอมเปิ้นเป๋นบุญเป๋นกุศลเน่อ ทำเข้ามัธุปายาส ถวายพระพุทธรูป ตี้ในมณฑลพิธีตี้เปิ้นจะกึ๊ดกิ๋นดาตาน พระเจ้าวัดนี้จะสมโภชวันตี้ 21 แล้วก็วันตี้ 23 วัดแม่โป่งสมโภชแถม เดือนหน้าวันตี้ 22 วัดดอยจอมแจ้งจะสมโภชแถม อ้าว ใผจะโทรเข้ามาอู้มาจ๋ากั๋น เหลือเวลาแถม 4 นาทีเน่อ 0817964608 จากตังใดก็โทรกั๋นมาเนาะ จะพยายามประคับประคองหื้อมันครบ 1 ชั่วโมงเต๋ม แล้ววันศุกร์หน้าเฮาก็มาฟังธรรมมหามูลนิพพานสูตร ต่อจากตะกี้แถมห้องนึ่ง ก็จะได้ฟังกั๋นไป อ้าว 0867 จากตังใดหา เจ้า ยินดีเน่อ เจ้า สวัสดีปี๋ใหม่ตวย เจ้า เออ ฟังอยู่ ฟังอยู่ อ้าว สายต่อไป ใผจะเข้ามาแถม เหลือเวลาแถมบ่นักบ่หลายแล้วเน่อ ก็ประชาสัมพันธ์เนาะ วัดไหนใก้ตี้ไหนก็จะมีปอยหลวงอยู่หลายวัดหลายวาเน่อ ถ้าลัดถัดใก้นี่ก็ ตังแม่ออนก็มี ดอยผาตั้ง เมืองแม่เลน เต้าตี้ได้ฮับฎีกามาแล้วนะ ตังสันก๋ำแปงก็วัดสันก๋างเหนือ แล้วก็วัดสันก๋ำแปงหลวง ดอยสะเก็ดนี่ก็มีอยู่สองวัด มีวัดแม่โป่ง มีวัดดอยจอมแจ้ง ทีแรกก็จะเอาวัดนี่แหมวัด แต่ว่าอันใดก็บ่เต้าบ่ตันเน่อ เลยสมโภชกับพระเจ้าก่อน เรื่องปอยหลวงก็เดี๋ยวก็ว่ากั๋นแหมยกนึ่ง ก็แจ้งข่าวเป่าแหน่หื้อต้านตังหลายเน่อ ตี้มาฮับเป๋นเจ้าภาพเตียนมงคลต่างๆ พ่อง ฮับเป๋นเจ้าภาพอันนั้นอันนี้พ่อง เป๋นเจ้าภาพแห่ โอ้ หลายๆ ผู้หลายคนตี้เป๋นเจ้าภาพ ก็อนุโมทนากับต้านตังหลายเน่อ ตี้บ่ละบ่ลืมกั๋น เป๋นเจ้าภาพเครื่องต่างๆ เป๋นเจ้าภาพธรรม ธรรมปฐมสมโภช ธรรมพุทธาภิเษก ธรรมปารมี ธรรมมจักกัปปวัตตนสูตร และธรรมมงคลต่างๆ แถม ก็หลายต้านเป๋นเจ้าภาพมาหลายเตื้อหลายตี้ละ เตียนนวโลกุตตระ เตียนโสรัสสะ เตียนบาตรน้ำมนต์ เตียนส่องธรรม เตียนสายต๋าพระเจ้า โอ้ เหลือนี่บ่หลายเล่มละเนี่ย เจ้าภาพเตียน แต่เตียนคุณพระแก้วเจ้าตังสามประก๋านเนี่ย 108 เล่ม ก็อนุโมทนาตานเน่อ เป๋นเจ้าภาพ สำหรับไตยตานแถม ก็เจิญจวนเฮาต้านตังหลายฮ่วมทำบุญสุนตานตวยกั๋น ก็ประกาศอนุโมทนากับปี้น้องเทพเสด็จเนาะ ตี้ได้จ้วยเหลือเฟือฟายกั๋น แต่วันนั้นไปต่างเอาอิฐประสาน ไปต่างเอาปูน ไปต่างเอาอะหยังตังลุ่งตังล่างเนี่ย ขึ้นไปปกสร้างห้างแป๋งตี้ทำก๋านชมรมผู้สูงอายุตำบลเทพเสด็จ ก็ได้ฮับความอนุเคราะห์จากคุณไกรสร ใจมา เป๋นเจ้าภาพ น้ำมันรถ เอารถขนตวย ก๋ำลังตวย ก็อนุโมทนาเน่อ เอา 9134 จากตังใดหา แม่ฟองคำ แม่ฟองคำ บ้านห้วยบ่อทอง เจ้า เจ้า ยินดีเน่อ เจ้า เจ้า สาธุ สาธุ อ้าว ใจ๊เวลาของสถานีมาครบบัวละมวลละ 60 นาที วิทย์ไปเปิ้มตอก ก็อนุโมทนากับต้านตังหลายเน่อ ตี้ฮับฟังรายก๋านนี้ ก็ขอบุญฮักษา เตวดาคุ้มครอง คฤหัสถ์และนักบวชตังหลาย หื้อได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ขอนำรายก๋านนี้จากต้านตังหลายไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์